안녕하십니까, 여원입니다. 오늘은 인생 여행길 쉬운 한 번째 시간으로 갑인편인데요. 갑인편에서는 일간 갑목은 어떤 사람이고, 또 갑인 일주 갑목이 인목을 보면 어떤 성향을 보일 것이고, 또 일간 갑목이 계절에 따라서 어떻게 변화하는지, 또 마지막으로 이번 시간부터는 직접 갑인에 관련된 사주를 보면서 설명드리는 시간까지 가져보도록 하겠습니다. 그럼 우리가 이제 사주 감명하기 전에 일단 갑목 일간에 대해서 간단하게 정리해 드리고 바로 실전 사주로 들어가도록 하겠습니다. 우리가 이제 갑목 하면 여러분이 이제 귀가 따갑도록 들으셨죠. 우리가 이제 대림목이라고 하죠. 대림목. 이제 여러분이 이해를 돕기 위해서 이제 큰 나무에 이렇게 비유하게 하는데, 실질적으로 갑목이라고 하는 것은 이렇게 성장, 상승하는 그런 기운을 갖고 있습니다. 그래서 예를 들어서 1년으로 말하면 봄에 새싹이 이렇게 나오잖아요. 그래서 봄에 해당될 것이고, 또 하루로 말하면 아침 오전을 이해할 것이고, 이렇게 목이라고 하는 성질은 우리가 이제 그동안은 그냥 이해하기 쉽게 이제 큰 나무, 소나무와 혹은 또 전나무 이렇게 비유하게 됐는데, 실질적으로 갑목의 성질이라고 하는 것은 이렇게 우리가 이제 고전에도 얘기했듯이 참천, 하늘을 향해서 이렇게 곱게 뻗는 성질을 말한다. 그래서 우리가 일간 갑목에 대해서 한번 간단히 정리를 해보면, 일단 우리 고서 중에 하나인 적천수에 이르기를 갑목 참천이라고 했죠. 참천, 갑목 참천이라고 하는 것은 이제 이 참이라는 건 참여할 참자거든요. 그 다음에 이제 하늘 천자를 써서 이렇게 하늘에 참여한다는 그런 뜻은 어때요? 하늘을 향해서 이렇게 높이 솟아오르는 그런 성질을 말한다. 그래서 우리가 목이라고 하는 성질은 성장, 상승하는 어떤 그런 기운을 갖고 있다. 그래서 우리가 목하면 꼭 그 나무만 연상하게 되는데, 나무라고 하는 것은 이제 여러분이 이해하기 쉽게 비유하는 것이고, 실질적으로 목이라고 하는 것은 이제 위로 이렇게 곱게 뻗는 성질을 말하는 것이다. 불이라고 하는 것은 어때요? 이렇게 옆으로 확 퍼지는 그런 성질을 말하죠. 또 금이라고 하는 것은 어때요? 일단 이렇게 우리가 이제 봄에 새싹이 자라서 여름에 이렇게 풍성하게 가지가 풍성하게 자라가지고 꽃을 피우면 가을에 어때요? 결실이죠, 결실. 그래서 금이라고 하는 것은 일단 수렴하는 그런 성질을 말하는 것이고, 해라고 하는 것은 어때 이제 다음 계절을 위해서 어떻게 보면 준비 기간이죠. 준비 기간. 그래서 해라는 것은 이제 이렇게 씨앗이 어때요? 우리 새싹 같은 거 보면 가을이면 다 이렇게 이제 나무들이 이제 어느 정도 이렇게 우리가 나무가 이제 이파리들이 다 말라서 비틀어지잖아요. 그래서 이제 이렇게 뿌리로 남아 있다가 봄이 되면 다시 이렇게 새싹이 나는데, 실질적으로 이렇게 땅을 파보면 우리가 이미 이 겨울철부터 이렇게 안에서 새싹이 조금씩 돋아나 있는데, 겉으로 나오지 않아서 그렇지 겨울에 이미 봄을 준비하고 있다. 그래서 우리가 이제 목이라고 하는 것은 이렇게 성장, 상승하는 그런 기운을 나타낸다. 여러분 이제 이렇게까지 이해를 하셔야 된다. 우리가 목 하면 그냥 나무만 이제 생각하실 게 아니라, 나무는 어떻게 위로 이 성장, 상승하는 그런 기운을 나타낸다. 이제 조금씩 내용이 좀 구체적이죠. 그 다음에 두 번째, 우리가 이제 목이라고 하는 것은 오행상으로는 곡직이라고 되어 있습니다. 곡직.
곡직이라고 하는 것은 이제 곧 구불곡자죠. 구불곡. 그다음에 곧그 이렇게 고들직자 써서 이제 곡직이라고 하는데 이렇게 굽고 곧은 성질. 그러니까 굽은 것은 아무래도 을목에 좀 가깝겠죠. 그다음에 곧은 것은 간목에 가깝다. 그래서 이렇게 두 목을 우리가 오행상으로는 곡직성이라고 한다. 굽고 곧은 성질을 갖고 있다. 이렇게 표현을 한다. 그 다음에 세 번째, 우리가 이제 인간적인 측면으로 보면 목이라고 하는 것은 어때요? 인에 해당된다고 그랬죠. 이게 어질인자인데요. 그래서 목이라고 하는 것은 인자하고 어질다. 그래서 목일간들이 좀 이렇게 겉으로 보기에는 좀 무뚝뚝해 보여도 내면은 아주 그 다정다감한 그런 성질을 갖고 있습니다. 그 다음에 네 번째 목이라고 하는 것은 물상으로는 그냥 여러분이 그 이해하기 쉽게 대리목이라고 하죠. 대리목. 대리목이라고 하는 것은 이제 뭐 소나무나 전나무나 우리가 동양목이라고 하죠. 집 지을 때 이렇게 대들보로 쓰는 그런 큰 나무 이런 것들을 통틀어서 우리가 그 간목에 비유한다. 그 다음에 간목 우리 그 성향으로는 네 글자를 줄여서 인우 자간이라고 하죠. 인우 자간. 인우 자간이라고 하는 것은 일단은 인이라는 것은 인자하고 의젓한 그런 성질. 그 다음에 우라고 하는 것은 우두머리 기질. 그래서 간목일간들이 이렇게 시작과 최고를 이렇게 바라는 성질이 있는데 그래서 우두머리 기질이 좀 있다. 최고가 되고 싶어 합니다. 그 다음에 간목일간들이 자기 중심이 아주 강한 사람들이다. 그래서 간목일간들이 좀 군자 기질이 있습니다. 군자 기질. 마지막으로 간이라고 하는 것은 이 간목일간들이 간섭을 아주 싫어한다. 그래서 간목일간들이 이렇게 인자하고 좀 의젓한 성향, 그 다음에 우두머리 기질이가 있다. 그 다음에 자기 중심이 아주 강한 사람이다. 그 다음에 마지막으로 좀 간목일간들이 간섭을 좀 싫어하는 스타일이다. 그래서 여러분 이제 요 정도만 알고 있어도 간목에 관한 것은 뭐 충분하다고 저는 생각이 됩니다. 그럼 간목에 대해서는 이 정도로 정리해드리고 두 번째 갑인, 간목이 지지에 이렇게 인목을 보면 또 약간 성향이 좀 다르겠죠? 혼자일 때하고 둘이일 때는 많이 다른데 이렇게 사주팔자라고 하는 것을 때요. 천간의 기운과 지지의 기운이 이렇게 결합해서 나타내는 걸 우리가 이렇게 사주 8글자라고 이제 사주 8글자 우리 천간과 지지가 만나서 사주 8글자가 구성이 되겠죠. 그래서 이게 사주 팔자라고 합니다. 그래서 갑인일주는 일단은 우리가 이제 십성으로 보면 간목, 그러니까 간목을 기준으로 나하고 같은 것, 나하고 같은 것은 비견이라고 하죠. 그 다음에 나하고 다른 거는 을목이 있죠. 이거는 겁재라고 한다. 겁재. 그래서 이걸 합해서 우리가 비겁이라고 하는데
나하고 오행이 같고 음양이 같으면 비견, 음양이 다르면 이렇게 겁재라고 한다. 그래서 우리가 이제 여러분 이 정도는 뭐 충분히 뭐 다 알고 계시라고 생각되는데, 막상 이렇게 사주 감정하다 보면은 의외로 이렇게 십성 관계를 잘 빨리빨리 이렇게 이제 천천히는 얼마든지 여러분이 아는데, 막상 이렇게 빨리빨리 머릿속에 잘 떠오르지 않는 경우가 있는데, 이거는 반복해서 연습하는 방법밖에는 없습니다. 그래서 계속 반복해서 하다 보면은 한눈에 바로바로 정화를 보면 이렇게 관성이다, 병화가 토를 보면 식상이다, 이렇게 한눈에 금방금방 알아보기 위해서는 연습밖에 없겠죠. 뭐 계속 연습하는 수밖에 없습니다. 그래서 우리가 십성일은 이거는 비견이라고 하는데, 비견이라고 하는 것은 어때요? 나하고 같은 오행이잖아요. 그래서 비견이라고 하는 것은 이제 우리가 이제 자존심, 고집을 의미한다. 그래서 우리가 이제 이렇게 비겁이라고 하는 비견, 음양이 같으면 비견이고 다르면 겁재라고 하는데, 이렇게 비견 겁재를 두고 있는 사람들은 좀 욕심이 많다고 할 수 있을까요? 그런데 욕심이 많지만 비견하고 겁재는 약간 다르죠. 비견은 좀 합리적인 성격, 그러니까 뭐 우리 인간으로 굳이 논한다면 흥부 같은 그런 마음을 갖고 있다면, 겁재는 어때요? 조금 더 욕심이 많은 그 놀부 같은 그런 심보를 갖고 있다. 그래서 겁재를 갖고 있는 사람들이 좀 욕심이 더 많겠죠. 그래서 겁재는 옛날에는 그 재물을 겁탈해 간다 그래서 이제 아주 나쁜 그 흉살로 비유하기도 했는데요. 어쨌든 비견하고 겁재는 약간 성향이 다르다. 그 다음에 두 번째, 우리가 이제 비겁이라고는 육신으로는 형제, 자매, 동료, 이렇게 나하고 가까운 사람들. 그래서 이렇게 비견 겁재는 나하고 가까운 사람을 말한다. 이해되시죠? 이 정도는요. 그 다음에 세 번째, 더불어서 이렇게 이성관계를 한번 살펴보면, 이성관계는, 이성이라고 하는 것은 이 배우자 궁은 일지라고 그랬죠. 일지가 배우자 궁이죠. 일지. 그래서 간목이 이 인목을 봤다는 것은 어때요? 배우자 궁이 내 일간하고 같은 오행이죠. 이렇게 비견 겁재를 두면 이렇게 이제 간지동이라고 하는데, 비견 겁재를 둔 사람들은 자기 기운이 너무 강해서 이렇게 부부간에는 좀 불화를 일으킬 수도 있다. 원래는 지지에 재가 와야 좋죠. 그래야 이제 재라고 하는 건 진수충미잖아요. 그런데 이제 지지에 이렇게 재가 오지 않고 인이 나하고 같은 오행이 왔다는 것은 내 주장이 너무 강해서 이렇게 부부간에는 조금 무정할 수도 있다. 그렇다고 해서 뭐 갑인일주라고 해서 다 부부가 그러면 살기 힘들다는 얘기냐? 또 사주라는 것은 이 두 글자만 보는 게 아니라 나머지 또 6글자 구성에 따라서 다르기 때문에, 그거는 조금 더 부부가 이제 좀 회라하고 못하는 관계는 또 더 따져봐야 된다. 마지막으로 네 번째, 갑인의 성향을 한번 보면, 일단은 이렇게 천간과 지지가 같은 오행이라고 돼 있으면 어때요? 좀 독립심이 강하고, 독립적이고, 좀 자립심이 강하다. 이렇게 나하고 기운이 같다는 것은 자기 그 성향이 확실하다는 의미도 되겠죠. 그 다음에 이렇게 강한, 이렇게 같은 오행으로 되어 있는 게는 강한 추진력, 그 다음에 리더십, 강한 힘을 바탕으로 이렇게 추진력이나 리더십이 아주 강점입니다. 세 번째, 갑인일주들이 좀
창조적이고 예술적인 그런 성향을 띠기도 합니다. 그 다음에 마지막으로 갑인일주일 때요, 자기 중심이 너무 강하다면 주변과 좀 마찰을 일으킬 수도 있다. 뭐 여러분들이 이 정도는 갑인일주 보면은 대충 짐작이 되시죠? 이렇게 좀 갑인일주들은 이런 성향을 갖고 있다라고 여러분이 이해하시면 될 것 같습니다. 그러면 일간 간목하고 갑인일주에 대해서는 이렇게 이제 간단하게 정리해드리고 본격적으로 이제 그 갑인일주를 갖고 있는 사람 그 사주를 보면서 한번 설명을 드리도록 하겠습니다. 여러분들이 그 이제 제가 모르겠습니다. 뭐 아는 사람들은 좀 지루하기도 할 텐데요. 일단 여러분들이 이 사주를 이렇게 감명하기 위해서는 내 팔자를 알아야 되겠죠. 그래서 여러분 이제 요즘에는 뭐 여러분 다 기본적으로 핸드폰 없는 사람은 없잖아요. 그래서 핸드폰을 켜시면은 이렇게 플레이 스토어라고 있습니다. 여러분 다 아시죠? 핸드폰에 이런 모양인가요? 이런 모양으로 이제 플레이 스토어라는 그 앱이 있죠. 그래서 이 플레이 스토어를 클릭하면은 그 이렇게 맨 위쪽에 창이 뜨게 됩니다. 창. 그럼 이 창에다가 여러분이 그 찾고자 하는 만세력, 그 명리에 좀 관심 있는 사람들은 만세력에 대해서 잘 알지만은 뭐 이렇게 일반인들은 만세력이 뭔지 잘 모르잖아요. 잘 모르신 분들은 여기다가 그 만세력 창에다가 그 제가 이제 주로 이렇게 좀 뭐 사실 그 만세력이 모르겠습니다. 뭐 그 큰 차이가 있는지는 모르겠는데 저는 일단은 제가 주로 이제 쓰는 만세력은 원광 만세력이라고 있거든요. 이건 무료입니다. 무료. 그래서 그 창에다 이렇게 원광 만세력을 입력을 시키고 클릭을 하면 이제 설치라고 뜨거든요. 설치하고 한 1분 정도 기다리면 이제 그 만세력이 이렇게 그 설치가 됩니다. 그걸 갖다가 여러분들이 만세력을 설치해 가지고 그 만세력이 나오면 거기에다가 자기 이름, 성별, 생년월일을 입력을 시키면 이제 이렇게 사주 8글자가 나오게 된다. 그럼 사주 8글자가 나오면 여러분들이 이제 이제 사주를 그 만세력 창에 치니까 이런 사주가 나왔습니다. 이런 사주가 나왔죠? 그러면 여러분들이 맨 먼저 사주 8글자가 나오면은 사실은 이제 우리 그 만세력에는 색깔로 이렇게 표시가 되어 있거든요. 근데 실질적으로 여러분 이제 사주 감정할 때는 색깔을 쓸 수 없기 때문에 우선은 여러분이 이제 사주 그 감정하기 위해서 맨 먼저 일간에다 이렇게 표시를 한번 해보겠습니다. 그 전에는 옛날에는 이렇게 이제 우리가 그 띠를 중심으로 연이 띠잖아요. 그래서 연지를 중심으로 사주를 보는 것을 우리가 당사주라고 했죠. 당사주. 띠로 이제 이렇게 사주를 보는 걸 당사주라고 하는데 현재는 일간 중심으로 이렇게 사주 감명을 하게 되거든요. 그래서 여러분들이 맨 먼저 이렇게 일간에 표시를 한번 해본다. 그 다음에 이렇게 사주 8글자를 표시하면 일단 남녀 표시를 해야 되겠죠. 그래서 남자일 경우에는 건, 여자일 경우에는 이 곤이라고 이렇게 표시하면 되고요. 아니면 뭐 그냥 남, 여 이렇게 표시해도 상관없다. 그래서 이렇게
표시를 한번 해주시고, 이렇게 표시가 끝나면 그 다음에 여러분들이 그 만살에 보면 대운이 이렇게 쭉 나와 있거든요. 대운을 반드시 표시를 해야 된다. 물론 여러분이 이제 그 많은 선생님들은 원국을 보고 사주를 이렇게 대체적으로 이제 어떤 팔자를 갖고 있는다 이렇게 판단하시는 분도 있는데, 사실 원국보다 중요한 게 운입니다. 운. 그래서 이분이 이 운을 한번 쭉 보니까 어때요? 이게 천년은 해죠. 그 다음에 신유술, 가을 기운이 금 기운이 강하죠. 그 다음에 어때요? 사오미는 화 기운이 강하죠. 이렇게 대운은 이제 30년씩 운이 들어오게 되는데, 이 사람 보면은 이건 천년에는 관운, 금이라는 거는 목금 관이잖아요. 그래서 관운이 강하게 왔구나. 그 다음에 중년으로 갈수록 화운이 왔다는 거는, 화라는 것은 어때요? 모기 입장에서는 식상운이잖아요. 그래서 이런 경우는 이제 어때요? 초년에 이렇게 좀 공직 생활을 하다가 또 중년에 가서는 또 식상이라는 건 활동하기 때문에 어떤 사업을 할 수도 있는, 일단 흐름 자체가 이렇게 관에서 식상으로 흐르고 있다. 이렇게 여러분이 일단은 운을 보면은 금방 이 사람이 어떤 쪽으로 내가 방향이 이렇게 제시가 돼 있죠. 그래서 반드시 이렇게 운을 표시를 해야 된다. 그리고 나서 이제 여러분이 이제 맨 먼저 해야 될 게 오행 구성을 한번 살펴보시기 바랍니다. 오행 구성. 과연 이 사람은 오행 구성이 어떻게 되어 있는가 한번 알아보겠습니다. 그래서 오행에는 목화, 토, 금, 수 이렇게 5개 기운이 있죠. 그래서 여기서도 여러분들이 일단 간목이 일간에다 표시를 하라고 그랬죠. 그래서 오행 구성을 볼 때도 목에다 이렇게 표시를 해줍니다. 그리고 목을 한번 보면 천간에 을목 있고 간목 있죠. 2개. 그 다음에 지지에 묘목 있고 인목 있죠. 목이 4개나 되죠. 우선 이렇게 오행 구성만 써봐도 이 사람 성향이 어떤가를 대충은 알 수 있다. 뭐 구성이 제일 좋은 방법은 오행을 고루 갖추고 있는 게 가장 좋습니다. 그런데 이제 대체적으로 사주를 보면 이렇게 한쪽으로 기울어져 있거든요. 그때 화를 한번 봤더니 천간에는 화가 전혀 없죠. 그 다음에 지지에 보니까 지지에도 없습니다. 이 사람은 화 기운이 없습니다. 물론 인중에 병화가 있기는 있는데 일단은 나타난 기운은 없다. 그 다음에 토는 어때요? 천간에 무토가 있고 지지에는 없죠. 무토 하나. 그 다음에 금은 어때요? 천간에 없죠. 지지에 유금 하나 있죠. 그 다음에 수는 천간에는 저 개수 하나 있죠. 시지에. 그 다음에 시간의 개수 지지에 자수가 하나 있는데 원래는 2개죠. 그런데 저는 월지는 이 사주를 총 관장하는 총사령부라고 했죠. 그래서 월지라고 하는 것은 기운이 가장 강하다. 그래서 이 월지라는 것은 우리가 총사령부다. 그래서 월지 기운에 따라서 이 사람이 이 기운이 강한지 약한지, 또 어떤 환경에서 태어났는지, 또 월지라는 것은 격을 알 수가 있죠. 옛날에는 우리가 격 위주로 사주 보는 경우도 많았죠. 그래서 격이라고 하는 것은 자수가 천간의 개수를 뗐기 때문에 격으로 말하면 이건 인수격이죠. 인수격. 그 인수격이라는 것은 옛날에는 인수격은 주로 학자, 교육자가 많다라고 이렇게 우리가 이제 그 사주 감정을 하게 됐는데, 요즘에는 사주 보는 방식이 아주 다양하기 때문에 한 가지만 이렇게 봐서는 안 된다. 나무만 보면 안 되고 숲을 봐야 된다. 그래서 우리가 어떤 예를 들어 지리산을 올라간다. 그러면 지리산 가는 길이 한 군데만 있는 게 아니죠. 경상도에서도 갈 수 있고 전라도에서도 갈 수 있고 충청도에서도 갈 수 있고, 이렇게 가는 길이 다 다르기 때문에 우리가 사주 감명하는 방법도 딱 어떤 기준을 두고 한 가지로만 하는 게 아니고
여러 가지로 이렇게 사주 보는 그 눈을 좀 이렇게 다양하게 시야를 넓혀야 된다. 그래서 월지가 아주 중요한데요. 그래서 저는 월지를 아예 글쎄요 또 뭐 여기에 대해서 이의를 제기할 수도 있습니다만은 월지가 아예 강하기 때문에 저는 플러스 원을 해준다. 우리 요즘에 그 왜 마트 같은 데 가보면 그 소비자들의 심리를 자극하기 위해서 어때요? 원 플러스 원을 많이 하죠. 또 어때요? 우리가 이제 그 예를 들어서 갑자기 뭐 치킨 한 마리에 뭐 15,000원, 20,000원인데 행사를 통해서 어때요? 뭐 5,000원, 10,000원에 팔다 보면 어때요? 많은 사람들이 거기 와서 치킨을 사기는 사는데 딱 치킨만 사가는 사람은 없잖아요. 치킨 사러 온 김에 이것도 사고 저것도 사고 하는데 이걸 바로 마케팅이라고 합니다. 마케팅. 그래서 그걸 우리가 MLM이라고 하는데요. 마케팅이 요즘에는 우리 일상생활에 굉장히 중요한 역할을 한다. 뭐 또 이 얘기가 3000% 올라가는데 그래서 이렇게 월지는 플러스 일을 해주면 도움이 되는지 안 되는지는 여러분이 직접 이렇게 사주를 감명하면서 한번 체험해 보시기 바랍니다. 그래서 목, 나하고 같은 거는 수생목에서 수하고 나하고는 같은 기운이지요. 그래서 그 다음에 나하고 다른 거는 이 식재관, 나하고는 인성 비겁은 나하고 같은 거고, 그 다음에 식재관은 다른 기운이죠. 그래서 이 나하고 목하고 같은 기운은 여기가 결국 3이 되잖아요. 그럼 어때요? 7대 2로 이거는 억부로 말하면 좀 힘 강한 사주죠. 그래서 수가 수생목해서 목 기운이 아주 강하게 나오죠. 그래서 이 사람 어때요? 사주가 좀 한쪽으로 기울었다고 볼 수 있겠죠. 그래서 일단은 이렇게 사주 구성이 한쪽으로 기울으면 사주 감명하기는 아주 편한데요. 인생 팔자 이 실질적으로 이렇게 살아가는 과정은 조금 그 순탄치가 않다. 왜냐하면 모든 게 어때요? 이렇게 균형을 이루어야 좋은데 한쪽으로 너무 이렇게 기울어지면 어때요? 좀 사는 게 힘들겠죠. 그래서 과연 이 사람은 어떻게 살아가는지 한번 볼 텐데요. 근데 중요한 것은 이렇게 온국보다 중요한 게 운이라고 했죠. 그래서 이 사람은 사주 8글자를 일단 본 다음에 운만 봐도 어떻게 살아갈 것인가 답이 딱 나와 있죠. 천년에는 관, 이건 수는 인수지요. 인수. 학문에 관심이 많고, 그 다음에 관, 나는 법 도덕을 중요시하겠다. 그 다음에 사업이라는 거는 활동적이잖아. 그래서 내 마음대로 살겠다. 내 마음대로 살겠다는 것은 정도 법들을 무시한 수도 있겠죠. 왜냐하면 화기운이라는 것은 화극금을 하잖아요. 그래서 이 사람은 때에 따라서는 이제 내가 어떤 쉽게 말하면 이제 이렇게 공직 생활을 하다가 난 이거 갖고는 양이 안 찬다. 그래서 어떤 이제 사업적으로 나갈 수도 있는 그런 성향이 좀 보이죠. 그래서 이것만 봐도 우리가 여러분이 이렇게 사주 8글자를 보고 또 이렇게 운만 봐도 대체적으로 이 사람 성향이 좀 나오죠. 그래서 이 사람은 어때요? 자기 기운이 강하니까 일단은 자기 기운 강한 목수는 조금 다시 오면 불리하겠죠. 그 다음에 상대적으로 화토 금은 어때요? 어쨌든 이제 이 운이 오면은 이 약한 기운을 도와주니까 좀 유리하겠죠. 그래서 일단은 이 목수운보다는 화토운이 이 사람한테는 유리하다. 화토금이. 그런데 대운을 보니까 어때요? 금, 화로 갔으니까 운은 나쁘지 않잖아요. 원국은 한쪽으로 쏠려 있는데 운이 그나마 이렇게 중심을 이렇게 어느 정도 맞춰주고 있다. 이 사람은 목이나 수운보다는 화토금 운이 오면 더 좋겠다. 그런데 금운이 오면 어떨까요? 금운이 오면은
예를 들어서 천간으로 경금이 오면은 금생수 수생목을 해서 그 문도 별로 좋지 않겠죠. 왜냐하면은 옛날에는 우리가 사주가 강하면 관을 용신으로 하라 그랬어요. 옛날에는. 그래서 옛날에는 관이 최고였거든요. 그래서 옛날에는 관이 최고였는데 현재는 관도 중요하지만 이렇게 사주가 강하면 어때요? 강한 기운을 설해주는 그런 기운이 좀 필요할 때도 있다. 그래서 목이 강하면 빼주는 기운은 화가 필요하죠. 그래서 이 강한 기운을 깨주는 화가 좀 필요한데 이 사주는 화가 없죠. 그런데 다행히 인중에 인이라고 하는 것은 어때요? 이게 인중에는 갑병 무라고 하는 지장간이 들어있죠. 그래서 이 병화가 하나 들어있습니다. 그래서 인중에 병화를 이 사람은 아주 좋아하겠다. 그래서 화 기운이 오면 어때요? 목생화에서 내 기운을 설해주잖아요. 그래서 일단 우리가 옛날 말하면 이제 용신이라고 그러는데 뭐 용신보다 일단 화 기운이 오면 이 사람은 내 강한 기운을 빼주니까 우리가 어떤 이렇게 댐에 물이 꽉 차면 어때요? 물을 빼주지 않으면 넘쳐버리잖아요. 그래서 물을 자연스럽게 빼주면 다시 또 원상태로 돌아가겠죠. 그래서 이렇게 사주가 강하면 이 설해지는 기운도 좋다. 또 화라고 하는 것은 여기 보니까 이 겨울에 태어난 간목이잖아요. 겨울에 태어난 간목이니까 어쨌든 한겨울이니까 좀 온기가 필요하죠. 그래서 조우상으로도 화가 필요하다. 이렇게 실질적으로 이렇게 그 조우상으로 또는 그 사주 강약을 그 설해주는 그런 기운이 동시에 왔을 때는 이 사주가 아주 그래도 괜찮다 이렇게 여러분이 보시면 될 것 같습니다. 그래서 여러분이 이런 걸 머릿속에 이제 염두에 두고 이제 운을 한번 살펴봐야 되겠죠. 운에 들어가기 전에 두 번째로 이 간목 성향에 대해서 한번 간단하게 따져보고 하겠습니다. 간목. 일단 간목이라고 하는 것은 참천, 하늘로 향하는 그런 의미를 갖고 있다고 그랬죠. 그래서 우리가 이제 대림목에 필요하기도 하고 이거는 성장, 상승하는 기운을 갖고 있다고 했죠. 그래서 간목이라고 하는 것은 어떤 활동적인 그런 기운, 조금 전에도 말씀드렸지만 1년으로 따지면 봄철, 그 다음에 하루로 따지면 오전, 아침 오전이 되겠죠. 이렇게 활동적인, 아무래도 봄과 낮에는 이렇게 활동적인 그런 성향을 갖고 있잖아요. 금수는 좀 다르죠. 그런 응축, 수렴, 응축하는 그런 기운을 갖고 있으니까 갑을하고 목하고 화하고는 약간 다르죠. 그래서 간목은 이런 성향을 갖고 있다. 두 번째, 목이라고 하는 것은 간목은 인우차간이라고 했죠. 그럼 이 사람은 인자하고 의젓한 사람이구나. 그 다음에 좀 우두머리 기질이 있는 사람이구나. 그 다음에 이 사람은 자기 중심이 강한 사람이구나. 그 다음에 이 사람은 좀 간섭을 싫어하는 사람이구나. 그래서 인우차간 여러분 제가 계속 네 글자로 줄여서 설명드리는 이유가 이때 이 사람 성향을 좀 파악할 수 있겠죠. 그 다음에 세 번째, 이 사람이 추구하는 그 우리가 이제 천간이라고 하는 것은 어때요? 이건 생각이라고 했던데 생각, 그 다음에 마음, 그 다음에 지지는 현실을 말하고 행동을 의미한다고 했습니다. 행동. 그래서 천간은 실질적으로 이 사람은 생각을 말하게 되는데 이 사람 성향이 어떤 성향을 갖고 있는가 한번 볼까요? 간목이 개수를 보면, 간목이 이쪽 오른쪽부터 보면 간목이 을목을 보면 어때요? 비겁이죠. 비겁. 겁재잖아요. 그래서 이 사람은
치열하게 경쟁하면서 살아갈 수 있겠다. 겁재가 있다는 것은 나하고 경쟁하는 거잖아요. 아, 이 사람 그래서 살면서 자기 뜻대로, 갑이는 어째 자기 주장이 강하다고 그랬잖아요. 그런데 을목이 있다는 것은 을목이 강하게 들어있죠. 그래서 아, 이 사람은 또 주위에 경쟁하는 사람이 있겠다. 다시 말하면 형제들이 여러 명일 수도 있겠죠. 아무리 형제가 있으면 나하고 치열하게 경쟁을 해야 되잖아요. 그 다음 두 번째는 목국토 재성이죠. 재성이라고 하는 것은 활동하는 걸, 내 마음대로 사는 걸 말하잖아요. 재성이라는 건 이제 우리가 쉽게 말하면 재물을 취하는 거니까 이 사람은 어떤 승부욕이 아주 강한 사람이죠. 이렇게 월지도 물론 중요하지만 월간도 바로 나한테는 영향을 강하게 미치는 그 오행이죠. 그래서 이 사람은 재성이 마음을 추구한 사람이다. 그 다음에 시간은 보니까 이게 인성이죠, 인성. 그래서 이 사람은 그 인성의 마음도, 아까도 말씀드렸지만 이게 월지가 천간으로 이렇게 투출했으니까 이렇게 인수격이죠. 그래서 이 사람은 좀 그 공부도 좀 한 사람이 되겠죠. 학문에도 좀 조예가 깊은 사람이다. 그런데 이 사람이 이런 성향을 갖고 있다는 것을 여러분이 사주 8글자를 보면은 좀 대충은 알 수 있겠죠. 아, 이 사람은 좀 자기 주장이 강하기도 하고 또 의외로 또 공부도 좀 한 사람이고, 근데 가장 강한 기운은 뭐니 해도 재성이죠. 재성. 나는 그래도 좀 돈을 좀 벌여야 되겠다, 이런 성향을 갖고 있습니다. 그래서 우리가 간목 성향을 이렇게 따져보니까 대체적으로 이 사람의 성향이 좀 나타나죠. 그 다음에 세 번째, 아까도 얘기했지만 월지는 관목의 그 환경을 얘기한다고 그랬죠. 월지가 중요한 이유가 뭐냐면 월지는 이제 부모 자리기도 하거든요. 그래서 우리가 이제 월지를 보면서 아, 이 사람은 어떤 환경에서 자랐겠는가, 이걸 알 수가 있습니다. 그래서 이 사람 그 월지를 보면 일단은 월지라고 하는 것은 이제 이 십성으로 보면은 인성이죠, 인성. 인성이라고 하는 것은 어때요? 이 사람 일단은 좀 학문에 좀 관심이 많은 사람이죠. 그 다음에 12운석으로 우리가 이렇게 보면 간목의 자세를 보면 욕지죠, 욕. 욕이라고 하는 것은 우리가 사춘기를 얘기하죠. 생육 때 이 성장기를 말한다는 성장기. 그리고 욕이라는 것은 이 사춘기니까 어때요? 욕은 그 우리가 글자 그대로 좀 미남 미녀들이 많다고 그랬죠. 그리고 가장 어떻게 보면 이쁜 시절이 욕일 때인데 그때가 우리 이제 사춘기에 접어들거든요. 그러다 뭐 욕지에 들면은 좀 우리가 이제 천방지축, 좀 철이 없다고 할까요? 그래서 우리가 이제 사춘기에 들어가면 얘들 그 좀 이렇게 다루기가 되게 어렵죠. 자기 고집대로 하려고 그럽니다. 근데 욕지라고 하는 것은 또 좋은 의미로는 좀 자기 개성을 살리는 거예요. 자기가 좋아하는 것을 잘합니다. 욕지라는 것은. 그래서 예를 들어서 뭐 우리 이렇게 가끔 가다 보면 학교 다니면서 가출해가지고 뭐 음악에 조예가 깊다든가 또 뭐 예능 예술 쪽으로 간 사람도 가끔 있잖아요. 이렇게 욕이라고 하는 것은 자기가 좋아하는 일을 또 특히 잘하는 그런 그 성향을 갖고 있다. 그래서 이 사람은 환경을 보니까 어때요? 인성의 마음도 있으면서 또 욕이라는 것은 또 자기가 뭔가 좀 꿈을 그 펼치고자 하는 그런 그 마음도 갖고 있죠. 그 다음에 마지막으로 계절을 보면 한겨울의 간목이니까 목이라는 것은 겨울에는 어때요? 사실은 성장하진 않잖아요. 그래도 목이 얼어주지 않기 위해서는 화 기운이 좀 있어야 되겠죠. 화가 그렇잖아요. 목에 만약에 화가 없으면 어때요?
모든 생명들이 다 얼어 죽을 수밖에 없죠. 그래서 이렇게 화기운이 좀 필요하겠다. 그래서 이렇게 간목의 환경을 보면 또 이 사람의 좀 그 성향을 좀 알 수가 있습니다. 그래서 요 두 가지만 우리가 따져봐도 우리가 굳이 뭐 사주 감정할 때 당신은 뭐 역마살에 있으니까 어쩌고 하는 것보다는 이렇게 처음에 공부할 때는 순서대로 이렇게 쭉 한번 따져보면 이게 이제 어느 정도 여러분들이 시간이 지나면서 머릿속에 차곡차곡 쌓여서 이제 어떤 어느 날 갑자기 사주하고 운만 딱 봐도 이 사람은 이렇게 살겠구나. 여러분 절대로 이 쪽지게처럼 이걸 맞추려고 생각하면 안 됩니다. 인생이라는 게 그렇게 녹록치가 않습니다. 여러분들이 그냥 잘 맞추겠다고 막 그 사람 대해서 뭐 그냥 그 세밀하게 이렇게 맞추려고 하는데 절대 인생이라는 거는 우리가 그러니까 그야말로 딱딱 들어맞출 수는 없다. 그래서 여러분이 이렇게 전체적인 흐름만 얘기해줘도 상대방은 감동할 수밖에 없다. 그 다음에 네 번째 운을 한번 볼까요? 운. 그 다음에 이제 저는 이제 두 가지를 이렇게 구분해서 한번 봤는데요. 전세라고 하는 것은 이제 전체적인 운의 흐름. 그래서 전체적인 운의 흐름을 보니까 어때요? 여기는 해가 있겠죠? 그 다음에 이거는 이거는 관성이고, 이건 식상이잖아요. 그 다음에 여기는 해니까 인성이잖아요. 인성. 지금은 이 사람이 50세니까 여기에 운이 와 있죠. 그래서 운을 보니까 사옴이 운에 들어와 있습니다. 사옴이라고 하는 것은 일단은 화가 힘을 받는 운이죠. 화. 그렇잖아요. 뭐 예를 들어 병화나 정화가 이 사람 힘을 받는 운이잖아요. 그렇잖아요. 병화에서는 그 록왕세가 되고 정화에서는 왕록대가 되잖아요. 그래서 병정화가 힘을 받는 운이다. 그게 간목일간의 입장에서 화라는 것은 식상운이잖아요. 그래서 이 기운은 일단은 전체적으로는 활동하는 운이니까 나쁘지 않다. 그래서 아마 이분이 이제 천년에는 이렇게 관에 근무하다가 자기 그 진로를 바꿀 수도 있겠죠. 활동하는 운에 들어왔죠. 왜냐하면은 그 식상이라는 건 관을 극하거든요. 그래서 내가 이렇게 직장 생활 할 건 안 될 것 같아. 얘도 학비도 많이 들어가고 이제는 뭔가 내가 좀 사업을 해봐야 될 것 같아. 이렇게. 그리고 새우는 보면 어때요? 새우는 지금 을사, 갑오, 을미 이렇게 운이 흘러가고 있죠. 그래서 새운도 사오미로 가고 있다. 이 사람은 확실하게 배세운이 지금 식상운으로 가고 있기 때문에 이건 사오미라는 거는 목생화 식상운이잖아요. 그래서 이 사람은 확실하게 식상운에 접어들었다. 그래서 이런 사람들은 이 시기에는 대체적으로 이렇게 어떤 조직 생활보다는 어떤 내 독립적인 일을 할 가능성이 높다. 이 사람이 이제 뭐 구체적으로 질문을 해오면 이런 것만 알고 있으면 얼마든지 답변이 가능하겠죠. 앞으로 예를 들어서 내가 뭐 직장 생활을 계속 할 수 있냐고 물어보면 좀 힘들겠죠? 그럼 내가 앞으로 뭐 예를 들어 뭐 이렇게 뭐 요식업을 하고 싶은데 괜찮냐고 물어보면 오케이. 그렇죠? 그래서 큰 흐름만 알고 있으면 상대방이 질문에 대해서 얼마든지 답변이 가능하다. 그래서 이렇게 큰 운만 봐도 이 사람이 어떤 쪽으로 갈 거라는 걸 금방 알 수 있겠죠. 그 다음에 두 번째 이제 시세, 이 작은 운으로 한번 따져볼까요? 작은 운은 지금 개미, 운이 왔죠. 개라고 하는 것이 이 사람이 일단은 이 천간으로 수가 왔으니까
수운을 대입을 해보면 개수는 어때요? 무게합을 하게 되죠. 무게합. 무토가 와서 토를 합해버리잖아요. 그 토라고 하는 것은 어때요? 이렇게 강한 목기운을 좀 제거해주는 기운이라 나쁘지 않다고 했는데 이게 무게합을 함으로써 이것은 오히려 뭐 무게합하면 어때요? 약간 무게화라고 여러분이 들어보셨죠? 화. 그래서 이거는 좋지도 나쁘지도 않는 그냥 무난한 운이다. 그 다음에 미토운은 어떨까요? 미토는 토는 어쨌든 아까 화토 금은 유리하다고 그랬죠. 근데 금은 조금 좋지 않다 그래도 일단 화토운은 이 사람한테는 강한 기운을 설해주니까 좋잖아요. 그 미토는 곧 아주 좋은 운이다. 비가 와갖고 크게 이렇게 뭐 관여하는 건 없는데 일단 토국수에서 이렇게 강한 수를 나한테는 안 좋은 운이잖아. 근데 강한 수를 이렇게 좀 극해주면서 토가 재운이 맞기 때문에 아주 좋은 운이다. 그 다음에 우리가 이제 세운으로 보면 이게 금년에 을사가 왔잖아요. 을사. 을목은 어때요? 을목. 그렇지 않아도 내가 이렇게 내 기운이 강한데 또 이렇게 강한 기운이 오면 이건 비겁운이죠. 같은 비겁도 나쁘지만 일단은 이렇게 경쟁 상태가 나오면 내가 힘들겠죠. 그 다음에 비겁이라는 것은 내 재물을 겁재라고 하는 게 재물을 겁탈하기 때문에 이건 좋지 않다. 그 다음에 화우는 이 지지로 오면은 사가 와서 사유축 금이잖아요. 그러면 사유합을 해서 나한테 재물이니까 이거는 굿. 그래서 금년 전체 운을 보면 실질적으로 이렇게 지지가 중요하다고 그랬죠. 이 사람은 굉장히 적극적으로 활동하는 운에 들어서 일단 어떤 이렇게 조직 생활보다는 일단 사업적이 좋을 것 같고 또 안에 사는 일보다는 밖에서 이렇게 할 수 있는 일, 그다음에 시골보다는 좀 도시서 이렇게 좀 이제 성향이 나타나죠. 그래서 이 운에 따라서 내 운명이 좌지우지 돼 버립니다. 만약에 신유술 사오미 그다음에 임묘진이 운이 오겠죠. 임묘진. 그럼 어때요? 이제 내 주장만 강해지고 경쟁자만 나타나죠. 그러면 이제 사오미 운이 끝나면 임묘진 운에는 어때요? 내 기운이 강해지면 상대적으로 예를 들어서 비겁 운이 오면은요. 상대적으로 약해지는 운이 뭐가 있겠어요? 비겁에 이 약해지는 재운이 약해지겠죠. 그 다음에 이 비겁이 강해지면 관이 힘을 못 쓰겠죠. 그래서 재관이 힘을 못 쓰기 때문에 이럴 때는 어쨌든 내 기운이 너무 강해지면 경쟁자가 나타나게 또 재물 손재도 갖게 되고 또 이렇게 직장 생활도 농독지 않고 사실 할 일이 별로 없어집니다. 그래서 이렇게 인묘진이 오면 나한테는 유리한 운은 아니겠죠. 어쨌든 목운은 나한테는 좋지 않다고 했잖아요. 너무 한쪽으로 기울어 버렸잖아요. 그래서 우리가 사주 운도 이렇게 하나씩 따지다 보면 아주 쉽다. 사주 보는 방법이 전혀 어려울 게 없죠. 그래서 제가 이제 앞으로 이런 식으로 계속 실전까지 이렇게 설명을 해드리면 여러분들이 이해하기가 아주 쉽다. 오늘 제가 이제 실질적으로 이렇게 사주 8글자를 보면서 설명드렸는데 저도 아직 많이 부족합니다. 여러분들이 참고하시고요. 여러분들 이제 계속 이렇게 실전을 놓고 연습을 해보면 여러분 스스로도 금방 이렇게 실력이 금방 늘어날 겁니다. 감사합니다.